제가 먹어야 할거에요 오 맨~~ 너무 예쁘지 않아요? 눈 봐봐 꼴 꼴 꼴 왜 그래 소젖을 짜볼거에요 엄청 부드러워요 여기 이렇게 짜는구나 제가 있는 이 농장의 이름이 로망스 팜이라고 합니다 로망스 팜 너무 아름답죠? 로망스 팜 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 사디캄 신발에 갈아 신는거에요 로망스 팜 로망스 팜 저는 농장에 왔습니다 로망스 팜 로망스 팜 출발 로망스 팜 파이팅 로망스 팜 엄청 부드러워요 여러분 엄청 부드러워요 우유가 어디서 나오는거야? 제가 지금 우유를 짜는 소 옆에 와있습니다 여러분 제가 한번 만져볼게요 여기 이렇게 짜는구나 진짜 신기하네요 여기서 이렇게 짜면 우유가 보이세요? 나왔다! 우유 나왔다! 좋아요, 구독, 알람 설정까지 부탁드리겠습니다 고마워 여러분 진짜 너무 예쁘지 않아요? 눈봐봐 진짜 너무 예쁘다 저쪽으로 가면 말도 있어요 저쪽에 지금 엄청나게 많은 말들이 있습니다 농장도 너무 예쁘게 지었어요 마차 마차예요? 마차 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 마차입니다 보이시죠? 그리고 이거 여기에다가 말을 걸어두면 말이 이거를 끄는거죠 마차 말이 있어요 이쪽에 헬로 니가 이쪽을 안 보면 내가 그쪽으로 가면 되지 안녕 야 헬로 가잇 헬로 가잇 너만큼은 날 사랑해줄 줄 알았는데 양털 보이십니까? 양털? 야 너 진짜 덥겠다 나보다 더 덥겠다 제가 손가락을 집어넣는데 지금 안에가 엄청 뜨거워요 야 너 안 덥냐? 저 양이 덥습니다 네 이렇게 이렇게 적었대 세이 헬로 세이 헬로 세이 헬로 제 표정이 얼마나 웃긴 줄 알아요? 봐봐 여기 먹이를 들고 있으니까 미친듯이 저한테 달려드네요 여기 농장 안으로 한번 들어 볼게요 밥 아니 너네 말고 세이 야 야 빠이 마리다 하이 마이 프렌 예스 슬로우리 1. 2. 강남살 네 사이 네 넌 강남살 네 네 오빠 강남살 팝 2. 4. 4. 5. 5. 5. 6. 6. 5. 6. 6.